หนึ่ง สอง สาม ขอเจริญพร สวัสดี สบายดีพ่อแม่ครูบาอาจารย์ เจริญพร สบายดีทุกคนเนาะ มื้อนี้อาตมาภาพมีโอกาสได้สัมภาษณ์เณรน้อยเนาะ จะถามความรู้สึกเพิ่น มื้อนี้เป็นวันสอบนักธรรมวันสุดท้าย เณรน้อย ชื่อว่าจั่งใด จั่วน้อยเนาะ ครับผม เจ้าชื่อหยัง ชื่อไพครับ ชื่อไพ เว้าดังแหน่ ชื่อไพครับ ชื่อไพ อยู่ไส อยู่น้ำพองครับ น้ำพอง เป็นคนอยู่ไสครับ เขื่อนอุบลรัตน์ครับ อ๋อ เขื่อนอุบลรัตน์ คนขอนแก่นบ่ ครับผม อ๋อ เอ้า มื้อนี้สอบวันสุดท้ายได้บ่ น่าจะครับ ได้บ่ น่าจะได้ครับ อ๋อ น่าจะบ่ ครับผม ยากบ่ ยากบ่ ก็ยากอยู่ครับ ซึ่งมื้อนี้เป็นวันสุดท้ายสอบของนักธรรม ครูบามาสอบ มื้อนี้เป็นวันที่สี่ สี่มื้อ สี่วิชา อันนี้ก็เป็นวันสุดท้ายของการสอบนักธรรมชั้นโท โอเค ส่ำนี้กันเนาะ ครับผม ขอกราบเจริญพร สวัสดี สบายดี พ้อกันคลิปหน้า สบายดี เจริญพร เจริญพรครับ